여러분 솔직하게 지금 자신에게 질문해보세요. 지금 나는 행복한가? 내 사랑하는 사람이 나와 똑같은 삶을 살기 바랄 만큼 행복한가? 학교 다닐 때 그렇게 열심히 공부했는데? 취업하려고 스펙도 쌓고 자격증도 따고 그렇게 직장도 얻고 나름 열심히 살아왔는데 왜 우리는 행복하지 않는 걸까요? 어느 누군가는 그런 경쟁에서 밀려나서 행복하지 않고 어느 누군가는 그 치열한 경쟁에서 살아남아 성공했다라고 생각했는데도 왜 우리 아이들에게 나와 똑같은 삶을 살도록 기도할 만큼 당당하게 행복하다라고 하지 못할까요? 사실 이건 여러분만의 문제가 아닙니다. 우리 교육이 처음부터 잘못된 걸 가르쳐왔기 때문입니다. 교육학에서 교육이란 뭐라고 정의할까요? 인간의 가치를 높이는 과정. 단순하지만 엄청나게 중요한 말입니다. 교육의 본질은 시대가 바뀌어도 변하지 않습니다. 그건 바로 행복한 삶을 만드는 것입니다. 지식을 쌓고 능력을 개발하고 서로 협력하는 태도를 길러서 결국엔 내가 행복하게 살 수 있는 힘을 키우는 것. 그게 교육이 존재하는 이유예요. 그런데 지금 우리 교육 그렇게 되고 있나요? 결코 그렇지 못한 것을 우리는 너무 잘 알고 있습니다. 지금 교육은 경쟁입니다. 더 높은 점수, 더 좋은 대학, 더 나은 직장. 인간의 뇌가 가진 가능성은 다 무시한 채 오직 지식 경쟁에만 올인하고 있습니다. 그 결과가 어떻게 나왔을까요? 뇌의 불균형. 그리고 우리가 매일 겪는 온갖 문제들. 그럼 행복이 뭔지 진지하게 생각해 보신 적 있으신가요? 지금 바로 떠올려 보세요. 나에게 행복이 무엇일까? 안정감, 쾌락, 만족감, 돈. 뭔가 떠오르긴 하는데 딱 이거다. 쉽지는 않습니다. 그게 정상입니다. 대부분의 사람이 그래요. 행복을 원하면서도 행복이 뭔지 모른다. 어떻게 하면 행복해지는지도 모른다. 이건 결국 자기 자신을 모르는 것과 같아요. 내가 어떤 사람인지 무엇을 원하는지 모르면 행복은 그냥 막연한 바람일 뿐 절대 현실이 되지 않습니다. 철학자들도 수천 년 동안 이 질문을 붙잡고 있었어요. 인간은 어떤 존재인가? 어떻게 살아야 하는가? 이 질문에서 국가가 만들어지고 제도가 생기고 교육이 탄생했습니다. 교육은 원래 이 근본적인 질문에서 출발한 거예요. 근데 어느 순간부터 교육이 그 출발점을 잊어버렸어요. 경쟁이 심해질수록 교육은 인간을 꿈과 희망을 전해주기보다는 피해의식 또는 지배의식만 강해지게 하고 행복은 갈수록 멀게만 느껴지면서 마치 뜬구름 잡는 얘기처럼 돼버렸습니다. 결국은 남들보다 더 잘 사는 것, 아니면 남들만큼만 사는 것, 이라고 스스로의 행복을 포기하게 만들어버렸습니다. 여기서 완전히 새로운 관점을 하나 제시해드리겠습니다. 행복은 뇌의 현상입니다. 이게 바로 뇌교육에서 내리는 정의입니다. 행복은 외부 조건이나 환경에서 오는 것 같지만 그 조건과 환경을 어떻게 받아들이는가 하는 뇌의 반응에서 오는 것입니다. 그렇기 때문에 같은 상황에서도 어떤 사람은 행복함을 느끼고 어떤 사람은 불행을 느끼게 되는 것입니다. 집도 좋고 돈도 있는데 불행한 사람도 있고 누가 보면 참 부족할 것 같은 애 아무것도 환하게 웃는 사람도 있습니다. 외부 조건은 그냥 자극일 뿐이에요. 그 자극을 나의 뇌가 어떻게 정보 처리하느냐, 그게 행복을 결정합니다. 그리고 그 정보 처리는 뇌가 합니다. 즉 행복은 스스로 만들 수 있다는 것입니다. 좋은 기분을 느끼고 싶다면 뇌에 그런 자극을 주면 됩니다. 음악을 듣거나 산책하거나 좋아하는 사람과 대화하거나 성취감을 느끼고 싶다면 거창한 일 말고 오늘 방 청소 한번, 책 10페이지 읽기. 이런 작은 일들을 이뤄내므로 뇌는 작은 성취에도 똑같이 반응합니다. 그 작은 성취가 자신감이 되고 그 자신감이 다음 도전을 할 때 아주 중요한 씨앗이 됩니다. 지금 이 시대에 가장 시급한 건 뭘까요? 기술, AI, 경제 성장? 아닙니다. 교육의 본질을 되찾는 것입니다. 우리 사회의 진짜 기반은 자본과 기술이 아닙니다. 그것을 어떤 태도로 사용하는가 하는 사람이 바로 그 기반입니다. 그리고 그 태도는 교육이 만드는 것입니다. 자신의 가치를 알고 생명의 소중함을 알고 그걸 실현하려는 사람들이 사회를 이룰 때 비로소 모두가 원하는 행복하고 평화로운 세상이 열립니다. 뇌교육이 말하는 것이 결국 이것입니다. 내 뇌를 이해하고 주체적으로 반응을 선택하고 나만의 행복을 직접 창조하는 것. 그것이 바로 뇌교육이 전하고자 하는 것입니다. 교육이 인간이라면 뇌교육은 인간 완성학입니다. 오늘 영상 어떠셨나요? 우리가 당연하게 받아들였던 교육, 사실 처음부터 다시 생각해 볼 필요가 있었던 거 아닐까요? 좋아요와 구독, 이 영상이 한 명에게라도 닿길 바란다면 꼭 눌러주세요. 진짜 필요한 사람에게 이 내용이 전달될 수 있도록요. 댓글로 여러분이 생각하는 행복도 남겨주세요.
다음 영상에서 또 만나 뵙겠습니다. 삶의 작은 변화를 안내하는 잠재의식 연구소입니다. 감사합니다.